ကမြမပြည်မှာတရားထိုင်နေလို့ဆိုတာတရားထိုင်နေလို့ဆိုတဲ့ဝဟာရကြောင့်မလို့တရားအထုတ်ရင်ထိုင်မှတရားအထုတ်ကတရားအထုတ်တာလို့စိတ်ထဲမှာအစွဲတစ်ခုဖြစ်သွားတတ်ကြတယ်ကမ္မထန်ထိုင်နေလို့တရားထိုင်နေလို့တကယ်ဆိုလိုတာကတော့တရားနှလုံးသွင်းနေလို့ပြောလို့ရှိရင်ထိုင်နေသည်ဖြစ်စေလမ်းလျှောက်နေသည်ဖြစ်စေအလုံးလုံးနေသည်ဖြစ်စေတရားနှလုံးသွင်းဖို့ကအရေးကြီးပါတယ်နော်တရားနှလုံးသွင်းဖို့ကအရေးကြီးတယ်ဒါကြောင့်မို့စာပေကျမ်းကမှတုံးတဲ့အခါမှာဘာဝနာလို့ဆိုတဲ့စကားလုံးရှိတယ်ဒီကမ္မထာတရားအားထုတ်တယ်ဆိုတာဘာဝနာအလုပ်ဘာဝနာဆိုဒီမှာကုသဏမှာတတိတံပစဉ္ညသမာဓိဆိုတာ၄မဖြစ်သေးရင်ဖြစ်အောင်လုပ်တယ်။ကောင်းမြတ်တဲ့အာယုန်တစ်ခုပေါ်မှာအခြေဆိုင်ပြီးတော့တတိတွေဖြစ်အောင်လုပ်တယ်။တံပစဉ္ညဆိုတဲ့အစဉ္ဉဏ်တရားတွေဖြစ်ပေါ်လာအောင်လုပ်တယ်။သမာဓိဆိုတဲ့တည်ငြိမ်မှုတွေဖြစ်ပေါ်လာအောင်လုပ်တယ်။ဖြစ်လာတဲ့တတိတံပစဉ္ညသမာဓိဆိုတဲ့တရားတွေတူပွားလာအောင်လုပ်တာကိုဘာဝနာလို့ခေါ်တယ်။အကျဉ်းချုပ်ကတတိဖြစ်အောင်လုပ်တယ်တတိတိုးအောင်လုပ်တယ်သမာဓိဖြစ်အောင်လုပ်တယ်သမာဓိတိုးအောင်လုပ်တယ်ပညာဖြစ်အောင်လုပ်တယ်ပညာတိုးအောင်လုပ်တယ်လို့ဒီလိုဆိုတာเนาะအဲ့ဒါကိုဘာဝနာလို့ခေါ်တယ်အဲ့တော့ဘာဝနာလုပ်ငန်းလုပ်တဲ့အခါမှာဣရိယာပုတ်၄မျိုးနဲ့လုပ်နိုင်တယ်ဣရိယာပုတ်၄မျိုးဆိုတာလျောင်းထိုင်ရပ်သွားသို့တော့လျောင်းခြင်းဣရိယာပုတ်ဟာသမารိလုပ်ငန်းလုပ်လိုက်လို့ရှိရင်အိပ်ပျော်သွားခြင်းကိုအားပေးတာဖြစ်တော့ကြောင့်နော်လျောင်းခြင်းလုပ်ငန်းကိုတော့သိပြီးမရွေးချယ်သင့်ဘူးဟောစိန်ခံလို့ရရောက်သွားရသော်ဗျာလေကာမတုခန္ဓိကနိယောဂောဆိုတာမျိုးရှောင်မိုးပြောထားတယ်လေတက်တောင်အောင်နေတာမျိုးမလုပ်ရဘူးပေါ့တရားထုတ်တဲ့အခါမှာတက်တောင်အောင်လုပ်တယ်ဆိုတာမျိုးမလုပ်ရဘူးခန္ဓာကိုယ်အတုံးချတဲ့အခါမှာကိုလှုပ်တဲ့လုပ်ငန်းနဲ့စီလျော်ညင်ညွတ်တဲ့ဣရိယာပုတ်ကိုရွေးချယ်ရတယ်။မြတ်စွာဘုရားကအားပေးတာပါတော့ဆိုလို့ရှိရင်စင်ကမာဓိကတောတမာတိထိရာတရောဆိုတဲ့စကားလား။ဈဉ္ညံလျှောက်လို့ရတဲ့တမာတိကပိုခိုင်မာတယ်လို့တော့မြတ်စွာဘုရားပြောတယ်။အဲတော့ဈဉ္ညံလျှောက်ခြင်းသည်အချင်းဣရိယာပုတ်နဲ့ဆန့်ကျင်တယ်။လုံလဝိရိယစိုက်ထုတ်တယ်ပေါ့။အဲ့တော့ဈဉ္ဉံလျှောက်ပြီးတော့တရားထုတ်တာလဲကောင်းတယ်နောက်တစ်ခုထိုင်ခြင်းဟာအိဋ္ဌာလောက်ခန္ဓာကိုယ်လျှော့ချထားတာမဟုတ်ဘူးထိုင်ထားသည့်အတွက်ကြောင့်လူဟာခန္ဓာကိုယ်အနေထားဟာတတိထားရတဲ့အနေထားမျိုးဖြစ်တယ်ပေါ့ဈဉ္ဉံလျှောက်ထားလောက်လဲတတိမထားရဘူးတရားကိုအာရုံပြုလို့ရတယ်ဈဉ္ဉံလျှောက်တဲ့အခါကျတော့ तू ကလဲမှပြုမှတော့ဘာလို့ဒါတွေကတတိထားเสียရည်များလာတယ်ပေါ့ထိုင်းနေတာကြတော့လဲတာလည်းမဖြစ်နိုင်ဘူးခုနတုန်းကလုံလဝိရိယမရှိသေးတဲ့အတွက်ကြောင့်အိပ်ပျော်သွားတာလည်းမဖြစ်နိုင်ဘူးအဲတော့ထိုင်ခြင်းဆိုတဲ့ဣရိယာပုတ်တည်လုံလဝိရိယကိုမလျှော်လွန်းမတင်းလွန်းဆိုတဲ့အနေအထားမျိုးကိုဖြစ်ပေါ်စေတတ်သောကြောင့်ထိုင်တဲ့ဣရိယာပုတ်ကလည်းကောင်းတဲ့ဣရိယာပုတ်တစ်ခုပဲလို့ဒါကြောင့်မို့ထိုင်ခြင်းသွားခြင်းဒီနှစ်ခုကိုရသော်ဗျာဟုတ်တရားတော်ထဲမှာနိတိနေနစင်ကမေနနိတိနေနဆိုတဲ့စကားလုံးနှစ်ခုသုံးပြပြီးတော့မြတ်စွာဘုရားတရားနှလုံးသွင်းပြီဆိုလို့ရှိရင်အဲ့ဒီဣရိယာပုတ်နှစ်ခုဟာကောင်းတယ်လို့ပြောတာဒါနဲ့ပဲလောက်ရမယ်အိပ်ပြီးမလောက်ဘူးလို့ဒီလိုပြောတာမဟုတ်ဘူးအိပ်ပြီးတရားနှလုံးသွင်းလဲဖြစ်တာပဲဖြစ်တာနော်အရေးကြီးဆုံးကဘာလဲလို့ဆိုရင်ဘာဝနာလုပ်ငန်းဟူသည်စိတ်လုပ်ပဲဖြစ်တယ်ပေါ့စိတ်လုပ်ပဲဖြစ်ထိုင်ပြီးတော့စိတ်ကတခြားရောက်နေလဲဘာဝနာမဟုတ်ဘူးလမ်းလျှောက်နေရင်စိတ်ကဟိုရောက်ဒီရောက်ဆိုလဲဘာဝနာမဟုတ်ဘူးတတိကိုဖြစ်အောင်မလုပ်ဘူးတံစင်ညတို့ပြင်းတမာတိတို့ဖြစ်အောင်မလုပ်ဘူးဆိုရင်ဘာဝနာမဟုတ်ဘူးအဲ့ဒါအရာအဲ့တော့ထိုင်တာတို့အိပ်တာတို့လမ်းလျှောက်တာတို့မတက်ရတာတို့ဒါတွေကအဓိကမဟုတ်
ဒီမြန်မာနိုင်ငံမှာတောင်မှတခါတော့မတ္တရပြီတော့တရားထုတ်တယ်ဆရာတော်ကြီးတပါးရှိတယ်။မတ္တရပြီတော့အထုတ်တယ်ဆရာတော်ကြီးတပါး။အဲဒီဆရာတော်ကြီးကိုတူယူပြီးတော့နောက်ကလိုက်ပြီးတော့မတ္တရပြီလောကြတာတွေလည်းရှိတယ်ပေါ့။အဲ့တော့မတ္တရထာကိုအနေထားနဲ့ကိုတင့်လျော်တယ်ဆိုရင်လောက်ပေါ့။မတင့်လျော်ဘူးဆိုရင်တော့မလောက်နဲ့ဒီလိုဆိုလို့ရ။နော်ဒီဟာ ဆောပြားကမတ္တရပြီမှတရားထုတ်ရမယ်လို့လည်းမပြောဘူး။ထိုင်ပြီးမှတရားထုတ်ရမယ်လို့လည်းမပြောဘူး။နော်တင့်လျော်တဲ့ဣရိယာပုတ်နှစ်ခုကိုအတိညာဉ်တွေတတိတံစင်ညာတွေတိုးတက်မဲ့ဣရိယာပုတ်ကိုကိုယ်တိုင်ရွေးချယ်ပြီးတော့အားထုတ်နိုင်ခွင့်ရှိတယ်။ဒါကထိုင်ခြင်းလမ်းလျှောက်ခြင်းဆိုတာအဓိကမဟုတ်ဘူး။ခန္ဓာကိုယ်ရဲ့ရည်ရှိတည်တံ့မှုထိန်းနိုင်သိမ့်နိုင်မှုကိုသာလည်းအကျိုးပြုတာ။တရား
gan a bu zay dwa u zong ga yam bni cha ya lo thai mong thai ni li u nya sa ya nyon pe cha tin mlin khwe thai kha the khana ko se khong thi aw ma mat khle tha da ga ba phi lo a lo tha khai na lo so tamadi long gan lo lo shin cha cha thai ya le dwa cha cha ma thai me ne khana khana pyaung lo shin ba ne upama du dong so lo shin ni ya pyaung lai cha ne tamadi ya pye pye ta ตมาริยะเป็ดตาชีรุงก็มีหยาบ่สรว่าเล่าอ่ะรู้คุกขึ้นมีจิตดีกว่าดิอลเวรกูมีผิดสินไหนเนี่ยดิปสีดิไม่ရှိได้อยู่ป่ะไม่ရှိได้อาการจ้ะเมตตามามาได้อเนตตาทุ่งช้องณช้องอ้าผิดพี่รออ้าแท้พี่รป่วยอ่ะมีปุ๊กข่มเนี่ยปุ๊จีลูกขอได้ตะตาจ้องณช้องปุ๊ดตาปุ๊ดได้อาการมา ปูล่ะปูล่ะได้เฉยมามอดีได้ขณะนาวมั้ยสู้อีตัวไม่เอาอสอ่ะเปลี่ยนซะแล้วนาลุไม่อยากรู้ตัวปุ๊เสร็จพี่แล้วปุ๊ปุ๊ปัญญาได้อาการจ้ะรอมีถาตองมั้ยป่ะไอ้นี่จ้ะรอมาตัวโกโลจินเนี่ยมียังถ้าเจ้าว่าโลชี้เสียรอยี้ดิก็ยี้ได้แท้มั้ยเตียเอาถอดเสื้อมีปุ๊ยอกจ้าปะมาลาตัวมะน้ามะนี่ ตัวมีปุ๊ดได้หลูๆน้าลงไม่อยากรู้สะไตอัธรสอ่อธรรมทาเจนสินนี่บาดนี้เจ็บมีสิเนี่ยเปียงน่ะรู้บ่ารู้ดิหลูไม่รู้เว้ยเนี่ยตะไทเน้เนี่ยตมาธิอศีกองอ๋องลุ้ดตาดิหลูสุรุดาป้อเนาะเอ้อหลูรู้ออกมั้ยหลูเปียวเออดิโกเนี่ยตึนต่อได้อิริยาบถก็ยื้อเจ็บอธิกก็บาแลสุราโหตีบ่รู้ล่ะป้อ ภาวนาลงงานหูดีมโนกันลงงานผิดติเนาะกายกรรมบ่ถูกวจีกรรมบ่ถูกเปล่าได้หาบ่ถูกกุริเลยอกโกหลุ่ช้าไปเลวได้อย่าบ่ถูกบาแลลุษิมโนกันสิทธิ์แท้มาอลุลุออกมั้ยแล้วสิทธิ์แท้มาอลุลุได้สุดากุสิทธิ์กูอติสงมั้ยอายุเนี่ยสิทธิ์สุดาอายุเนี่ยอเมยดันดิสะสับไปแล้วอายุชื่อหูสิทธิ์ก็เลยอเมยตั้วนี่ อายุเนี่ยสิทธิ์เนี่ยอเมยส่งซี้นี่ล่ะไม่ส่งซี้ยินแล้วสิทธิ์ไม่ผิดผู้สิทธิ์เนี่ยอายุสิทธิ์ชื่อนี่เนี่ยอายุชื่อนี่แหละตะกูก็มัดทาไปสิทธิ์สุดาอายุเนี่ยกินพี่แล้วผิดแต่สิทธิ์สว่าเบยสิทธิ์ก็ไม่ชื่อนอกสมมุติไนบันโกอายุอยู่แล้วสิทธิ์อลนเต็มมวยแล้วสิทธิ์ดีเป็นเลยไนบันสุดแล้วอายุอายุอยู่ดีล่ะไอ้ไนบันอายุไม่ชื่อไม่สิทธิ์ผู้สิทธิ์สว่าผิดน่ะแล้วตู้อายุนี่เนี่ยตู้สิทธิ์เนี่ย แต่ชัวอายุนี่ใหญ่ตัวพี่แล้วสึกเล็กจีไปจั่นออกเลยสว่าด่าได้บ่มีผู้เนาะเปล่าจ้ะอายุไม่ใช่เว้ยเนี่ยสึกเล็กจีจั่นอยู่เลยสว่าไม่ผิดผู้อะล่ะเมียวเออตูไม่ติดาไม่ใช่ดาหมอบผู้ไม่ติดาเนาะอายุก็เปี่ยวตัวพี่แล้วสึกเล็กจีไปจั่นอยู่เลยสว่าไม่ผิดผู้ดิหาน่ะคือว่าเบยด้อมมาควยลงไม่ได้อะหาน่ะคือเว้ยสึกสุดาอายุเนี่ยมาเว้ยอเมียนตั้วพี่แล้วผิดเด้ถ้าจังหวะ สิทธิ์เนี่ยอมัตตลักษณะပြောได้အခါမှာအာရမဏဝိသန္ဒနာလက္ခဏာအာယုန်နဲ့ကင်းပြီးစိတ်ဆိုတာဘယ်တော့မှမဖြစ်ဘူးတဲ့ဖြစ်တဲ့မြတ်စိတ်ဟာအာယုန်ရှိရမယ်ရှိတဲ့အာယုန်ဒီတိမ်မွေးတဲ့အာယုန်ရင်လည်းဖြစ်ခြင်းဖြစ်မယ်ဇန္တန်တဲ့အာယုန်လည်းဖြစ်ခြင်းဖြစ်မယ်ဒါကြောင့်ကမ္မထာအလုတ်ဝိပဿနာအလုတ်သို့မဟုတ်တမထာဘာဝနာဝိပဿနာဘာဝနာအလုတ်ဆိုဒီမှာစိတ်ရဲ့အလုတ်
สิกก็เวอธิกถาจายามาဖြစ်တယ်ပေါ့ကိုယ်စိတ်လေးอ่ะဘာအာယုန်နဲ့တွားနေတယ်လဲဆိုတာကိုစောင့်ကြည့်ခြင်းပဲဖြစ်တယ်ပေါ့အဲ့ဒါစောင့်ကြည့်တာဘယ်သူကစောင့်ကြည့်ပေးလို့ဆိုတတိယစောင့်ကြည့်ပေးနေတယ်တတိလစ်သွားတာနဲ့တပြိုင်နက်စိတ်ကလည်းလစ်သွားပြီဒါမှပဲအဲ့ဒါကြောင့်မလို့တတိအားနေနေတာကိုစိတ်ထဲမှာတတိလေးတိုးတက်လာအောင်လေ့ကျင့်ခံလုပ်ပေးတာမင်းတို့အိက္ခန်ဆိုင်ပေါ့လေ့
ตัวนี้เอามาที่ที่ย่าไทยมาหมอบผู้บ่เบ้ใช่ไหมพี่ๆตัวเองลายเองสายเองเลยด้วยทารุยาละไปด้วยลุยาเลยก็พี่ปอนี่เลยอะไรเลยก็อายุสั้นผู้เอร่าฮะดีกันเลิกเสียเดี๋ยวเอร่าเลยมาหูลุ้นงาละเป็นนายไทยนายเนี่ยไทยวิ่งเราหูดีบาลูนี่มันมาไม่ดีละไทยวิ่งเขาตัวเอเดลุยเลยสิดีเลยไทยวิ่งเอเดลุยเลยสิ ที่หัวตัวเราว่าที่หัวจมูกมีดมีเดียวว่าสิตุขณะทายไล่ได้ทายไล่ได้เนี่ยก็รู้บ้ามันไม่ตีเราเสียโยโย่ชกตัวเราเอร่านี่กันยาวตัวเราตัวเต็มไปเปลี่ยวตัวเรานี่มาว่าเราพยายามชนไปเปลี่ยวตัวเองเนี่ยบ้ามันตีบุญไม่บ้านยาวตัวเองก็ตีเลยไม่บ้านยาวตัวบ้ามันตีบุญไม่บุญตีนี่เลยตีมวยเลยอายุตีมวยเลยสิ่งเลี้ยตีนี่ยังไงแต่คู่ชินนี่เลยตัว พิษในราชีพเนี่ยนะที่พิษเยอะสุดเลยใส่ตาตันเดียดีกันตัวเปียตัวอะไรลุ่มเชียวเปียตัวอะไรลุ่มเชียวเปียตัวอะไรลุ่มเล็บเปียไปปองมาเชียวมาเปียผู้ตัวตันเดียดีสุดเลยพิษในนี้ดีกว่าอย่าลุ่มมาไม่ยากตัวอย่าลุ่มไม่ยากหูอย่าลุ่มยากเลยสัวลงตมารีก้อนเนี่ยข้าจระใส่เนี่ยปัตเตเดพิษในนี้กูโพสต์ลุ่มลุ่มรอยาลงว่าอย่าเปียทำมูโพสต์ลุ่มลุ่มรอยาเอร่า โพสต์เราถ้าดาวมาเรียบปกุไรเราลุ่มยาบุยานาพี่อยู่ในลุ่มยาบุสันเลยยาเมย์เนาะสันนี่อารมณ์เลยยาเมย์วิปัสสนาเลยเว้ยจวนเจียเมย์ยานดาตัวละก็นาการตัวละก็พี่ยาเมย์เอริปกุมีว่าสิกุโพสต์เราลุยยาละจันเนปกุว่าเลวชนลุ่มยาบุเลวชนลุ่มยาบุเอ็มดามะเชิงกองปีโรตัวนี้ละพี่เด็กบ่ถ้าเชิงกันตีเวียรีเรียบเพียวละ ตีละทานะตีละภาวนาตัวมูตีละตมาดีปัญญาทีที่นี่คือเรื่องมาตมาดีเนี่ยปัญญาภาวนาลูกคนเลยภาวนาเรื่องงานเนี่ยตัวมาเอร่าแล้วทานะตีละภาวนาภาวนาจ้ารอตมาดีเนี่ยปัญญาที่นี่คือตัวบ่าวลูกดีกับบ่ได้เราภาวนาเนี่ยมีอยู่สิเดภาวนาเนี่ยมีว่าอะไรลูกสิ ตั้งแต่ท่าภาวนาเนี่ยวิปัสสนาภาวนาเนี่ยภาวนาเนี่ยมีอยู่สิตั้งแต่ท่าภาวนาสุดละมีมิสิกเลี้ยวอายุลิตรคือบอกมาได้ไหมโฟกัสลดทันอายุลิตรคือเรียกว่ามาสิกเลี้ยวลดทันปุ๊บทันแต่ช้าก็มาตัวอ่อนเทิงไปทันแล้วที่เลิกกันเลยเลยเรื่องเลิกดอกมาฟูแต่ตั้งมาดีเรื่องงานเลิกก่อน อายุลิตรคือว่ามาสิกุยิงน้องเทนเทนุลงว่ายิงตัววิสุลุชินตัวเสียสวรรค์อาริเปียละน้าสมะสัญญาลาเรอ๋อสัญญาลาเรเป็นยินดียาลาเรที่มาตัวตุอัจฉริยะเดลุกคอร์เอร่าเอร่าตมารีลงไงอัจฉริยะวิปัตนาสุราจารอเอรุสิกุตะคูเรนียามาเนียเนียงเทนเจมันลงตัว เอเดลูเทนทายเนี่ยพิจิตรมียาดีตัวมันตีไรมั้งตีไรมั้งมั้งวิปัตนาสุราปัญญาอุติกาธาตัดที่เนี่ยตามสัญญาอุตุวังหลวงวิปัตนาเดียตมาดีมาบ่าวลาลสบาร์ตัวอธิกรรมเขาตมาดีก็น่าไล่ไปแล้ววิปัตนาจารบาลว่ามารุนส์พิจิตรมียาอายุนิบมาตัวเยอายุเยตบ่าวว่าตีอังโจซาตัวเยตบ่าวว่าตีอังโจซา ปัจจุบันเส้นอายุเยอะตัวว่าตีอังโจซาตู้ใจตีอังโจซาอู้มาไหมโอ้ที่ชาวบ้านมาส่วนขณะกูเรียนมาทุเรียนเรียนเลือกชาเนี่ยเลือกชาเนี่ยเรียนตัววาลีจะคือเอรีตัววาลีตีอังโจซาเนี่ยเอรีลูกโจซาเนี่ยโจซาโจซาเราไอ้ตีไล่
ลูกชายได้ตบาวาลีอ่ะตะคูไล่ไปแล้วตีตาลีอ่ะตบาวาตะคูสุดตบาวานะคูเทนชาล่ะตัวตะคูเลยไม่เอานะคูผิดล่ะถ้าเลวินเลวมาตะมะทาจิตสินจิตมั้ยสมมุติถ้าเดลีวินเนลีลีบ่มาถี่เดเนียลีมาสึกโกตะชาไม่ยอมใส่เว้นเนี่ยลีตูเดเนียลีเนี่ยอายุสึกไปแล้วมัดมัดได้อาคามา นมัยตาလို့ဆိုတယ်นิมัยเทียนยองเมียนยองนี้ดิปอดีเลียะตบาวะอันใดမဟုတ်တော့ဘယ်နဲ့เทียนยองเมียนยองပေါ်လာတာကိုนมัยလို့ခေါ်တယ်အဲ့ဒီนมัยပေါ်မှာဆက်ပြီးအလုံးလုံးလို့ရှင်ခုနကတမထအကျင့်စဉ်တစ်ခုဖြစ်သွားအဲ့လိုမဟုတ်ဘဲနဲ့ထွက်လေဝင်လေလေးမှာတိုးတဲ့လေလေးရတစ်ခုလေတိုးခံရတဲ့အသားဆိုင်လေးမှာရှိတာတစ်ခု ที่มันตีไล่ได้อติเลยะตะคือสู้ตรงกูมาเอ้อจะเราวิปัตตนาแล้วขอดิวิปัตตนาဖြစ်ตัวตုံမျိုးရှိတာตုံမျိုးတစ်ပြိုင်เนี่ยဖြစ်ဖြစ်သွားတယ်အဲ့တော့အဲ့ဒီလိုตုံမျိုးတစ်ပြိုင်เนี่ยဖြစ်တာလေးတွေဟာနောက်ဆုံးသူ့ရဲ့တဘာဝလေးတွေလေးဆိုရင်လေးကိုအာယုံပြုလိုက်တဲ့အချိန်မှာလေးရဲ့လှုပ်ရှားတွန်းကန်တဲ့တဘာဝလေးကိုတတိထားမိလိုက်တယ်အဲ့ဒီလေးလေးထိသွားတဲ့ကာယပတာရာယုတ်ကလေးဖြစ်ပေါ
ตะดีถาနိုင်တယ်အဲ့ဒီမှာအဲ့လိုတတိထားလိုက်တဲ့အခါကျတော့တတိထားလိုက်ရုံနဲ့ပဲသူ့ရဲ့သဘာဝတရားလေးတိတိသွားတယ်အဲ့ဒီသဘာဝလက္ခဏာကိုတိတာဟာအာလုံးဘယ်လောက်ထိအောင်လောက်အောင်မလဲဘယ်လောက်ထိအောင်တိရမလဲဆိုတော့ဒီတိမှုဟာခိုင်မာလာတိထိအောင်ဒါပဲလုပ်နေရမှာဆက်ပြီးတော့ဒီတိမှုဟာရှင်းတယ်ရှင်းလင်းတယ်လင်းလာပြီးဆိုဒီထိအောင်လုပ်ပြီးနောက်ဆုံးက ငါလေးရှုနေတာမဟုတ်ဘူးလေကသူ့တဘာဝတိုင်သူဖြစ်နေတာလေလေတိုးထီးတဲ့နေရာနဲ့ငါမဟုတ်ဘူးတဘာဝတစ်မျိုးတစ်ခုပဲတိလိုက်တာလဲငါမဟုတ်ဘူးဖြစ်ပြီးရင်လည်းခဏအတွင်းပဲပျောက်သွားတယ်ဆိုတဲ့ထပ်ဆင့်သေးတဲ့အတိတွေရောက်လာကြည့်ထီအောင်ကြိုးစားအဲ့ဒီကြတော့မှသူ့တဘာဝတိုင်သူဖြစ်ပြီးပြတ်သွားတာဆိုတာမြင်ပြီးမြင်ကြတော့မှဝိပဿနာဆိုတာဖြစ်တာနော်ဝိပဿနာဆိုတာဖြစ်တယ် အဲ့ဒီမှာဒီထိလိုက်တာတို့တိလိုက်တာတို့ဆိုတာသူ့ဘာသူ့အလိုလျောက်ဖြစ်နေတာမဟုတ်ဘူးဆံရဆံရအကြောင်းတရားတွေရှိတယ်ဆိုတာတိလိုက်တာဟာလည်းပဲဒါဝိပဿနာအကြောင်းတရားကိုပဲတိတယ်လို့ဒီလိုဆိုတာအဲ့တော့တမထချင်းစင်နဲ့ဝိပဿနာချင်းစင်ဟာမတူဘူးဆိုလိုတာကတမထချင်းစင်ကတမာတိကိုဦးစားပေးတယ်ဝိပဿနာချင်းစင်ကပညာကိုဦးစားပေးတယ် ပညာဆိုဒီမှာတမာတိလုံလောက်ရုံရှိပြီတတိနဲ့သွားတာနော်တတိထားတတ်ဖို့ပဲလို့တတိထားနေရတယ်တတိလွတ်သွားတာနဲ့တပြိုင်တည်းပညာမဖြစ်ဘူးတတိလွတ်သွားတယ်ဆိုတာမမြင်လိုက်တာနဲ့တူတူပဲလေနော်ပညာမမြင်လိုက်ရဘူးဘာလို့လဲဆိုမသိလိုက်တာအဲ့ဒါလို့တတိလွတ်သွားတာနဲ့တပြိုင်တည်းသိခြင်းဆိုပညာလည်းမရှိတော့အဲ့ချိန်လေးမှာပျောက်ကွယ်သွား ဒါကြောင့်မလို့စင်စက်မပြတ်တိနေအောင်ပညာတွေစွမ်းအားနဲ့ရှိနေအောင်ကြိုးစားအားထုတ်ကြရတာဒါကဝိပဿနာလို့ခေါ်တယ်ပေါ့ဝိပဿနာဆိုတာဝိထူးထူးခြားခြားပဿနာရှုမြင်တာအနေစားလို့မြင်တယ်ဒုက္ခလို့မြင်တယ်အနတ္တလို့မြင်တယ်အဲ့ဒါလို့သဘာဝတရားတစ်ခုကိုပဲကိုယ်ရှုထောင့်တဲ့ကိုယ်မြင်သုံးခုစလုံးတစ်ပြိုင်တည်းမြင်ဖို့ပြောတာမဟုတ်ဘူးလူမှာတခုနဲ့တခုမတူဘူး တခုကဒုက္ခလို့မြင်မြင်ပဲတချို့ကငါဘာမှမတိုင်နိုင်တဲ့အရာကြီးလို့မြင်မြင်မြင်ပဲတချို့ကယောဂကြီးလို့မြင်မြင်မြင်ပဲသူမြင်နေတာမြင်ကိစ္စမရှိဘူး။နော်။တဘာဝအတိုင်းမြင်ဖို့ရအရေးကြီးတယ်။ဒါကြောင့်မို့လို့တော်လေးဆယ်ဆိုတာရှိတယ်အဲ့ဒီမှာတော်လေးဆယ်ကိုချုံလိုက်တယ်။တော်လေးဆယ်ဆိုလို့ဟိုတော်တည်တော်မအောင်မိတ်နေတယ်။အနိစ္စတော်ဒုက္ခတော်အနတ္တတော်ဆိုတာအနိစ္စလို့ရှုတယ်ဒုက္ခလို့ရ
Nhưng mà mình đi làm được. Rồi, ở đâu? Đâu nên được miễn là đấy. Nhưng mà mình quay bia cha nà bì, bia nhà đi phía nà bì xùm à. Đang vui bắt đầu là nhau mà yếu đế lưu bió ra. Ở đâu vui bắt đầu là nhau mà yếu ổ. Chú ra ạ thua mê. Tâm mê thả tàn lê bố gù hả, tâm mê thả bê gù tòa rè. Đó.
ตะจั่วแลตมะทาลีโกอิญถูดองไล่ปี้တော့มาตมะดีลีโกเจ็บปี้တော့มาวิปัตตนาตั้วเลยลูกดิโลပြောจ๋าเลยบ่ตะเกยก็တော့มหาตริปิฏฐานะตกมาฉิเลยตัวตติตัมปะสัญญะสุราโหลิจินอ่ะวิปัตตนาตั้วมั้ยสวยตติตัมปะสัญญะโปเยจีเลยลูกดิโลပြောตติสุราเบาลุกๆโกมาตติชิเนียมั้ย တတိရှိနေတယ်ဆိုတာတမာတိလို့ဆိုတဲ့အခါကျတော့သူကအစဉ်စဉ်ပြန်ရှိမှာတတိဆိုတာကိုလည်းကြည့်မဂ်ရှင်ပါတဲ့မှာတတိဆိုတာကိုတမာတိအုပ်စုတွေထည့်ထားတာဟုတ်တတိထားဟုတ်လို့ကြိုးစားအားထုတ်နေတဲ့ဝီရိယကိုလည်းတမာတိအုပ်စုတွေပဲထည့်ထားတယ်ဒါကြောင့်စိတ်ကလေးငြိမ်ဖို့ကြီးလည်းမကြိုးစားနိုင်နဲ့တိဖို့ကြိုးစားတာပို့ပြီးတော့ထိရောက်တယ်နော်တိဖို့ကြိုးစားမကြိုးစားဘူးလို့ပြောတာမဟုတ်ဘ
ตัวอะไรกูมาบาปูลูอันนี้เนี่ยงามาตัดดีอาเบียวนี่เดี๋ยวล่ะสุดตัดดีอาเยี่ยชีสมัยไอ้ที่มาเนาะตัดดีอาตัดดีเสียงจูเออตัดดีพี่พูดด้วยบาลูอ่ะมันวิริยะเสียงไม่อยากลงเมื่อสุดวิริยะเสียงอ่ะสิ่งเล็กมันยังยังจูซ้ำเมื่อสุดวิริยะกังสอบพี่ว่าเมื่อสุดนั่นมาว่ายามาตั้มมาตัดดีตั้มมาตัวมาดีสุดเลยที่ตรงกูฮะที่ไม่เก่งสิบาตรงกูกู เพราะเก่งสิบาร์เลยที่ตรงกูตมารีไม่เก่งลูกเฟสิตาร์ถ้าก็อุ้งสาวเนี่ยไม่เก่งเลยเนี่ยตมารีไม่เก่งลูกเยอะแล้วตัวปูบอมบีร์เราเล่าว่าตัวสาวอันเนี่ยตัวเองตมารีที่คุยเรื่องแบบเชฟูวิริยะที่คุยเรื่องแบบเชฟูอะไรมาตมารีเนี่ยวิริยะกับตะการะขาจาโร่สั่งจะไม่เลี้ยงลูกเสียดเลยนักคู่กับเทนี่ชาบูรู้เลยตมารีลงเกย์ตัวบีร์วิริยะย้อนเนี่ยตัวลูกเสียงหรือว่าที่นั่นไม่ได้เสียตัวเดียว อ๋อวิริยะเรียร้องเกย์ตมารีก็อันเนี่ยตัวอย่างนั้นอุดิศาสตร์สิลุ่นจะมุ่งเรียบเชิดแล้วตุรุณนักกูว่าเบลานซ์เช่นนี้อย่างเทียนนัยอ่ะแต่ยังไม่ดูมาปูอมเราเนี่ยตุรุณนักกูเนี่ยยันยินเนี่ยอย่างจูซ่าเอริลูยันยินเนี่ยอย่างบุตรว่าเทียนเบี้ยมาลงลงเมลุสินตัดที่อะไรนะอ๋อแล้วตัดที่อะไรเนี่ยร่างเทียนไหมปุ่นคนบ้านจีตมาตัดที ตามมาตัดดีตามบุษงอตัดดีตามบุษงอสบิโรที่กันนี่ท่าเลยจ้าเชิงเวียนยาลีลูท่าเด็ดบ่ไปตัวหัวเชิงเวียนที่เวชิงเวียนหัวชาลีอันนี้เทียนไปตัวอะไรเออไอ้ที่ตัวไปที่เป็นยาพิษปุ๊บสุรินียามาไม่เทียนไหนมุสลิมจะเป็นส่วนยาวตัวอะไรเนี่ยเดี๋ยวนี้หลังช่วงตัวตัวลงได้ไม่ได้ลงงานได้คุ้มไหมแต่จะมาลูลงลาวิริยาเนี่ยจูซาบิโรสิ่งลูกเชิดดีด้วยเจ้า โอ้อายุเด็กคุณเรียบมาสิกุสายบีโร่จูซ่าจูซ่าเรียกเขามาอาจจะใช่เนี่ยจุ่มเชิดตัวเมลูเลยไปร่วมมาไม่เอาเล่นเนี่ยเนาะไปร่วมมาเลยไม่เอาเล่นเนี่ยกูเล่าเด็กเล่าไปเล่าหนีกูไปเล่าเลยไม่เอาเล่นจะจีรีเนี่ยตัวเล่าลูกสิพิชเชนเนี่ยสันนักร้อนตัวพี่ยังเอาไอ้จ้าแล้วยังว่าร้อนร้อนชอบตัวอะไรเด็กแต่จะกูเล่าเด็กเล่ากูเล่าหนีเรียบไปท่าเล่าหนีเรียบไปท่า ลูกดีเลยเวทาอ่ะกูลูกดีเราเวสลูกดีอ่ะเรื่องลูกปงสันเนี่ยตัวตัวเดียวอ้ามทุกข์เองอ่ะเนาะมีอะไรเจ็บมาทายเอาแล้วสุดท้ายอ่ะด่าอิมาญาปฏิปัติยาสรามรณามาปริปงสัยดามีที่เจนเนี่ยอ่าโอเจนเดียเจมาลุ่มยามาอีกเมลุยงจีเจอ่ะยงจีเจท่านเรื่องหัวเราท้าอ่ะทุกนี่เรื่องมาท้าละมองผู้เนาะที่เจนเนี่ยอ่ะ ตอนนี้เอาว่ากันลดเด็กจิ้มชิดเดียสุราอูยงจีเดียเล็กขนาดกูอิงกับริชลูกโจซาลูกบ้าสุราอูเปียวดิลูสุลูรับบ่เนาะเอ้อก็เมื่อเช้านั่งลงด้วยเนื้อสุเรฮามาเป็นยาเวฟชิบิโกมีสิเรมามีนเดียฮะเป็นฮามามีเอวุสุเรตัดที่ตัดที่เสรีก็ต้องมามาเปียอ๋อลิจินเดียวะปูเยจีบาร์เอ ปูยี่จีนี่เลยแล้วปารียาเลยเลี้ยงเอาเนี่ยยาเลยตอนเดบันพิเศษเนี่ยกระร่างพิเศษสุราเรียดารีกูตัวบีโร่หัวมันเล็กเลยเนี่ยเนาะตัวบีโร่อายุมาไซเลยเนี่ยกูเล่าว่าแม่เล็กเลี้ยงเล็กนี่ทำไมพิเศษกูเล่าว่าแม่เล็กทำไมพิเศษเด่นลูกทำไมพิเศษเด่นลูกอะมีดาวเกล้า
Tu kiyu saya ma barang se. Tu sanzi liri u pio doang tu kiyu saya da mo bu tu kiyu saya da barang se. Miri melong mo yiri we me jabu dawa kiyu saya da mo la. We me jabu me kiyu saya da. To. Era luwe te ato de pugu hale. Ko se liya te nyi de ayo mo ma pion de ho. Kiyu saya fo luwa de po. Daga chigan liri u pio piara no. Chigan liri u pio piara. Kadigani wibadana mahobene tamita chenzen liraku chenjiya ba chemele elu soroshi bhuta nautati sura liu atho chipo kamadhan sura kune siliome kamadhan liku atho tajua le wibadana tano tamita ho doa bibio le bibio ma mahobu dari akong neji be kono loga mahari eji be no เดี๋ยวเอาไปพิจารณาเลยลูกตอนเปลี่ยนลูกไม่เอาลูกตบะท่าไปพิจารณาวิปัสสนาไปพิจารณาเราหนีได้ใช่ไหมอากุตุริเกณฑ์ตัวเราได้เนี่ยเพ่ลมยัดเลยอะไรหามิวเชี่ยวลูกมาอาตุกะตบะท่าเจนนะตบะท่าเจนตอนนี้เขาก็ไม่รู้ฟูรู้อ๋อที่รู้ที่ชอบไปรู้ไม่เปลี่ยวเอาไม่ได้เปลี่ยวเสียไม่รู้กูจะไหนเนี่ยได้ด่าทุกข์ว่าตบะท่าไปพิจารณา เนาะยาสอบยากุฎุมันเนี่ยกุฎุมันเชี่ยวเล่าไม่รู้ไปที่ดูหอดกุฎุมันเนี่ยยี่จีจงอ่ะอุติเจกะตาเยจีเลยอุติเจกะบ่าอุติตากุลุตเนี่ยเล่าชาเนี่ยนี่เป็นกูอุติชาตาอุติเจเอริอุติเจได้เล่าเนี่ยนี่เป็นแบบกูท้าวกูเชื่อมาจีเลยฮอบีเก๋บูชาเล่าตัดดีสวาดบูชาเล่าตัดดีสโลเชนเนาะดูเรียกยามาเบียกะบดีเนี่ยด้วยบีโรนีรามยาโร อะไรฮัมบริสัยเดียบ่ดิลูกตัวเทนนั่นเด็กเนาะบริมลูกว่าบุบริเลมลูกกองเต็นลูกฟูเลมลูกบันเนปัสสัยเดียรู้พอเราหยุดเดียรู้ดิลูกฮารีมลูกที่โบราณนู้นดีสักกรรมฐานเลยเจอวิโดดีแม่มาลันยนทาวงเลยวิจิจิโบราณนู้นดีกูโนจามเอสเวนพาลวามเลยนั่นแหละตัวโอ้ ปรมาติลาสาวติยามะเนาะตีลาสาวติบีรอกรรมฐานเดียบีตัดเสียธรรมฐานเชิงกายามะปีเดียขาจารมากรรมฐานอยู่บีรอจริงจังจะกู้อัตมาถ้าก็โปรซีจาระคือบ่โปรซีจาระคือแล้วโบราณนู้นตีลูกดอมเหสุเรกามาโบราณนู้นตีสุเรสกลุงนี้หัวเย็นมาโบราณนู้นตีอัตุดอมเหสุเรพุทธานู้นตีสุระ พุทธสุรายศพยาเยคงยิ่งอุปยศคนเราโกวาลงบัวยาราลูกที่เราโมบุพยามาอนันตะคงชีอนันตะคงชีนี่ด้วยเจ้าเบิกคงอุปวาบาเบิกคงมาบัวที่เรามาสู้ลูกแล้วดีเท่ากูใจเนี่ยเด็กคงลีดคุณเนี่ยกูเสียเท่าพยาคงเนี่ยกูตัดดีเนี่ยกันเนี่ยกูที่หาสู้ลูกได้บ่แล้วเจ้าพุทธเราตัดดีสุรเสกลงเรื่องคุยอะไรลูกชิ้นพุทธอนุตัดดี พุทธสุรายศวิญญาณเยกงยิ่งเช่นอนุตติสุราเจนยิ่งอัตถะมิมิยตันนามาพิเศษเลยตติอุอนุตติลูกคอยอนุสุราเจนยิ่งอัตถะตติมายาเช่นแต่การนี้ไม่ยากุเจนบ่มีอมยาสวาญาสวาญาคงโนบ่มาสิกลิฮะยาวนี่เจนบ่มีอมยาสวารับปิดเด็ดลีบอ๋อเอรุลูกเช่นนี้เอราวุโบราณอนุตติลูกคอย เราเดินยามเช่นพยาโกอายุบิวเรลุพุทธะอนุสุเรเดบิโกน่าจะคือสุลูรากะเต็นเลียวเดพยาเยคงยีบอมาอายุอมายาดาพิจดจังเต็นเลียวเดตติเต็นเลียวดอตติลุเดบิยาเรบอเราโบราณนู้นดีเดบิโกนั่นยุ่งมันไหนเนี่ยพยาโกมอมาเจนยิ่งทัตทะมายาเช่น โบราณนู้นตีตาดักคุณยาสวาบยาคงมาเต้นเต้นเลี้ยวไปเตะตีย่ามุตาดักคุณอะไรลูกนักคุณเดบิวต์อยู่บีโร่โบราณนู้นตีอยู่บ้านยาอัตโนมัติเอร์บ้านยาอัตโนมัติส่วนลูกลูกว่ามันเลยยินดีว่าสกายดาวอยู่มาโบราณนู้นตีกรรมฐานเนี่ยเดียรู้เดียมยายาตัวเรือลูกนั่นไม่เจ้าจ้าเช่นชาเร่มาหากันเอวเสาร์ฟ้าอีสุราชิร์
เอริเซียโรเจียดาวมิวมหากันนายุเซียโรเซนเซเนกาพิวันดายเซียอุบิเซเซียสกายดาวมิวมามหากันนายุช่องซาสิเอริเซียโรเจียโรตัวนิลันเบียร์สิเซตินพิองาเซเมียบัวโจซาบาวนาสุบิเทเวริโอเดนเบียร์เซซุระเซเนียอุกายามเดนซุระ เต็มเล่นคุยไทยแต่เราไทยเนี่ยเอาอีเดียบอกดูคุยเปล่าสิ่งเต็มสิ่งเนี่ยอยากกูตัวเต็มเล่นคุยวิโรไทยเปล่าสุดละข้าเทคณะกูพยองพยองมามาท้ากาวนี่ดิง่ายใจจ้ามันนี่เนี่ยพยองพยองมามาลีท้าดิลุสุลุเลยพยองงาสุดละกามกงอายุงาวารีบอมาสิ่งไม่เอาสิเนี่ย แต่ช่วงกามกงอายุสุรากุตบอมาปองดอยศีเรกามีเนบอมาสิไม่เอาสิเนติลุพยอมแต่ช่วงยศีกามีเนาอูกามกงรู้มาเทียมุลีกามกงรู้มาเทียมว่ายศีกามีเนอายุอูกามกงขวาระเบ้เนาะยศีกามีเนอายุไอ้รอกงาสุดีมายศีกามีเนอายุนากาจาระอันนั้นนักข้องอาจาระอันนั้น ละยาเรมาบอกเลยยาดาขณะกูเยที่ด้วยสุดเลยเอริอายุงาบ้าบอกมาสิไม่เอาสิเนี่ยรู้เปล่าที่รู้สั่งเลยเนาะเอริอายุนี่บอกว่าสิกูจุดเด่นเลยยันเนี่ยอายุจาเรอายุนั่นยาเรอายุเยเยเลเยเดอายุที่ด้วยเรอายุเอริอายุนี่บอกมาสิกูน่าสุดท้ายมาตัวสิเนี่ยดูรู้สิกูสิ่งเปล่างา ชีเมียสระชีสระกูชีมายาสวาบยาตรินตัวนี้เลยสิกูเนี่ยเป็นนะสิกูเนี่ยเป็นท่าบีโรกูจีนอยู่เลยปัตมารอกว่าพยายามมันมีบุไรเดียกันจ้ะเนาะอยู่เส้นอยู่เป็นนะบอกเนาะกูจีนอยู่เลยพยายามอยู่เส้นอยู่เราจะคู่สิทธิ์ยานี่เป็นท่าชีเมียสระตัดที่สวยสวยเมียเมียพี่นี่เอาปัวบาลู ที่เราสรุปเลยสิ่งที่พยองงาสิ่งมีบัวจูซาบาวนาถ้าอริยสารอยู่ต้นเดนเนี่ยโบราณนุตติบาวนากับท่านนึกไว้แล้วโบราณนุตติสุดีมาดีชั่ววารอหูจีบีโรโบราณนุตติปัวระฮะพินัยเอล่าลุจะช่วยสอดกัดชั่ววารอพยาเสมาหูพยาเสมาหูเพนเน ที่ชาวบ้านเราอยู่จีบีโรโบราณนู่นดีกันมาทำเช่นไหนนั่นล่ะลูกสุเรขามาตอนมิวเซียเราเยี่ยมเช่นท่าเรนเนตุเรนั่นสบายฮะลองตัดไปเลยยกเส้นเอ็งอาศัยดีด้วยจ้าชาวบ้านเราดีด้วยมั้งเลยตัดไปเป็นเล่าท่าลูกสิที่นั่นสบายเย่ปะข้าวสุเรเขาเนี่ยมาที่จะดีสิเรสุเรยกเส้นอะไรป่าเลย จะดีสิเลยไอ้ตรียาธรรมยาตาตีริกามาเปียตาสุเอผู้น้อยชาวบ้านเนี่ยสอบยาเย่โอ้จะดีสิเลยเยอะสิเอริบอมาเลยเว้ยอายุสั้นเลยยาวเลยปะก้าวโกนอเรมาปาร์เรลุสุบิโรที่ลูกพี่ชาราเลยสิเด็กเนาะตัวเราปัตมารอกูมันมีบุญดีด้วยจังโกนอบอมาอายุไม่ยาวตีลูกสิที่ชาวบ้านเราอันนี้วิโรซาบีเรกามา เราสมมติมาคงโนบมาสิยังอ๋อสับปีเราจูซาบุรุลวดบ่เนาะดีกาพยาคงโนบมาจูซาเมแล้วเราหอบีเกะพวกเราเด็กดีกว่าจะเมสุลุสิอากุลุตีลาสาวตีไลเมจุดเด่นเป็นเสมุรีเล่าเมอันนี้จุดเด่นเป็นเสมุรีเดเมอาจารย์เบบีเราสมมติฐานาสิเลยก็เดี๋ยวเดี๋ยวมาอาทบีเราสุเรขามาลูสุระกุขันากุญญาเด็ดเด็ดบ่เช่ ขณะกูเนี่ยแท้ๆตัวเสียขณะกูเนี่ยเลยดูแลดูแลกูเสียมาเจ้าเด็กเนี่ยเลยเป็นมามาขนาดมูสุราดิเสียเอ้าวกายมิสิราลูกคนแต่เกิดยานลูกจิมิสุนกูกูมันเนี่ยรอดูว่าแล้วยังมันโมเบียจิมันเนี่ยวขณะกูมันเนี่ยมาจากลูกเด็กกูมีอะไรเสียป่ะเนาะเอ้ามีวมันเลี้ยงยาวุลุมยาสบยาฮอร์มู เนเน่เป็นเนี่ยดูว่ามันยาวดาเล่าท่าอุดว่าอันดักเรียกมาทานนิยอกอะไรมาโยบีรถเทเด็ด
พระญาติเรามาไปอเปมังคันไม่ลุเตะหลุပြောเลยสอถ้าพระญาติกาไม่เข้าฟุนะเนี่ยสอพระญาติก็ละมั่นมีสุญิงอายุเจเจอี้คันๆลุหลุပြောล่ะพระเอาอะตะกี้เนี่ยมาถ้าสุธีมามาณีเนี่ยล้านเส้นพอมาอเปมังคันอยู่ตะตะกูสุโลเลยอเปมังคันอยู่ตะตะหลุပြောล่ะบามาอโจมแท้เพเนอุบาเมตะนายีไทนายีนานายีไทนายีเนี่ยด้วยจินาด้วยนี่ ทนายนายตะนี่กงไทยเนี่ยอไทแม้เปลี่ยนมั้ยဆိုလို့ရှင်ไทนาကိုจิตပြီးတော့တော့တရားတို့လို့သတ်မှတ်လို့မရဘူးไทเนี่ยအပေါ်မှာသူ့ဘာစိတ်တွေเนี่ยไทนายไทနေတယ်လဲဆိုတာအဓိကပဲเนาะအိမ်ပြောနေတာလားသို့မဟုတ်တခြားတွေတွေးပြီးတော့ไทနေတာလားဒါဒီဟာပေါ်မှာပဲဆုံးဖြတ်ရမှာไทနိုင်တာကိုသွားမဆုံးဖြတ်နဲ့ចាំမကြီးកောင်းရင်တော့ไทနိုင်မှာပေါ့ จำไอ้กองเนี่ยปู่ก็ทายแน่ๆเลยเออไอ้น่ะเนี่ยตั้วပြီးတော့လုံးလို့မရဘူးအဲ့လိုလုံးလို့ရလို့ရှင်ဂျွမ်းမာသမားတွေတရားရမှာပေါ့အဲ့ဒါဆိုမှာမျိုးလဲခြေတော်ပြားလေးနဲ့တွေရပ်ပြီးကတောင်ကနိုင်နေတယ်မျိုးစုံလုံးနိုင်တယ်လीအဲ့ဒါတွေတရားတွေတရားမြတ်ရကုန်မှာပေါ့ခန္ဓာကိုယ်ခန္ဓာကိုယ်เนี่ยမဆိုင်ဘူးဒါမှမဟုတ်စိတ်တက်ကိုပဲလေ့လာသုံးသပ်ပြီးတော့ကြည်ရမယ် เออยัสสวะพะยาก็ลำมันท้าไปဆိုလို့ရှင်กุสิทธะผิดอ๋อဆိုလိုတာကวิริยะကိုနှစ်မျိုးခွဲပြီးတော့မှာกายิกวิริยะเสรติกวิริยะไอ้နှစ်ခုထဲမှာအဓိကပြဌာနာเสรติกวิริยะပြဌာနာစိတ်ရဲ့တင်းခံထားမှုဆိုလို့เนาะလူတွေကกายิกวิริยะတော့ရှိကောင်းရှိမယ်เสรติกวิริยะသိပ်မရှိဘူး မရှိတော့စိတ်ကပြော့တယ်လေစိတ်ကပြော့သွားတယ်လူကတော့တောင်းခံနေပါရဲ့စိတ်ကပြော့တယ်အတွင်းထဲမှာဘလောင်ဆူးနေတယ်ဆိုရင်ဟုတ်သေးဘူးအဲ့ဒါเนาะဒါအဲ့လိုမဖြစ်စေဘဲနဲ့စိတ်ကိုကနေအာဟုသူတွေမဖြစ်အောင်အာယုန်တခုတည်းပေါ်မှာတည်ငြိမ်နေအောင်ကြိုးစားတာစေတသိက်ကဝီရိယတင်းခံပြီးတော့ကြိုးစားဖို့လိုတယ်ဟုတ်ပြီအဲ့တော့ရသော်ဘုရားရဲ့ဂုံကိုအာယုန်ပြုတ်ပြီဆိုတဲ့အခါမှာ ပေါ်လာအောင်ကိုစဉ်းစားဖို့လိုတယ်စဉ်းစားတွေးခေါ်ရမယ်ကိုယ်စိတ်လေးကိုဘုရားအာယုံဘက်ကိုလွှတ်လိုက်လွှတ်ပြီးတဲ့အခါမှာဣတိပိသောဘဂဝါအရဟံအရဟံဆိုတဲ့ဂုဏ်လေးတစ်ခုကိုစဉ်းစားမယ်အရဟံဆိုဒီမှာအခုဘုန်းကြီးတို့တွေတဏ္ဍာမဖြစ်တဲ့ခေါင်းဆရာလေးတွေးလိုက်ရင်လောဘဖြစ်တယ်မကောင်းတာနဲ့တွေးရင်ဒေါသဖြစ်လိုက်တယ် အမှန်မသိတဲ့မောဟတွေကလွှမ်းနေတယ်ကိုယ်ထိခိုက်လာရင်မာမနာတွေတက်လာတယ်သူများကိုယ်နဲ့တာသွားရင်မလိုနာမနာလိုဘူးဆိုတဲ့စိတ်တွေဖြစ်လာတယ်အဲ့ဒါတွေကိုကိလေသာတွေလို့ခေါ်တာပဲမြတ်စွာဘုရားမှာအဲ့ဒီစိတ်မျိုးတွေမရှိဘူးငါမှာငါစိတ်ဟာဒီအာယုံပေါ်မှာလှုပ်ရှားရိမ့်ရိုင်နေတဲ့ငါမှာလှုပ်ရှားရိမ့်ရိုင်အောင်ဖြစ်စေနိုင်တဲ့လောဘတွေဒေါသတွေမောဟတွေဟာ อัตตนะมาล้วนโมนี่เลยยัสสวะพะยามามิวตะสีจองมาดีโลโลภะโทสะโมหะนี่สรว่ามีชีวิตด้อจองหมดลูกกิเลสตาฤอารมณ์เกินนี่ลูกกิเลสตาฤอารมณ์เป็ดตับพี่ผิดตัวจองอรหันต์อ๋อกุสิทธิ์นี้เนี่ยไหนเห็นมีมัสสวะพะยาเยอรหันต์กุณโณทุบฉิบทุบฉิละอะลุทุบฉิไล่ลูกရှင်ตาลนเม็ดๆแต่ตะบัวหาป้อละมาเว้ยเม็ดๆแต่ตะบัวหาป้อละเลยงามาโลภะผิดเสียชีผิดไล่ตาเว้ย ဒေါသတွေကလည်းဖြစ်เสียရှိဖြစ်လိုက်တာပဲမထိနိုင်ဘူးဟောမြတ်စွာဘုရားကြတော့လောဘလည်းမဖြစ်တော့ဘူးဒေါသလည်းမဖြစ်တော့ဘူးမောဟလည်းမဖြစ်တော့ဘူးစိတ်မတည်ဘူးဆိုရင်မောဟလည်းတစ်ခုမှမရှိတော့ဘူးအားလုံးကသူ့စိတ်ထဲမှာစင်ကြဲနေပြီကိလေသာတွေတစ်ခုမှမရှိဘူးဒါကြောင့်မို့အရဟကိလေသာတွေအားလုံးကိုဖယ်ရှားနိုင်တဲ့စွမ်းရည်တည်းရှိပါလားဒီလိုဖြစ်ဖို့မလွယ်ပါလား အလွန်ထူးခြားတဲ့ပုဂ္ဂိုလ်ကြီးပါလားဒီကိရိတာပယ်ဖို့ဆိုတာအင်တမတ်ခရင်တာပါလားစိတ်ထဲမှာဖြစ်နေတဲ့အညစ်အကြေးတွေရသော်ဗျာမှာလုံးဝမရှိတော့ဘူးတို့တွေမှာဒါတွေကလုံးလက်ခတ်နေတာဘယ်သူကြည့်လိုက်ကြည့်လိုက်လောဘလေးနဲ့ဒေါသလေးနဲ့မာနလေးနဲ့အိတ်တာလေးနဲ့သူကသူရှိနေကြတယ်ဒီတိုင်းနေတော့ပြုံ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 နေပြီလို့သွားပြီးတော့မထိလိုက်နဲ့မွေဟောက်လိုပဲလူဆိုတာနော်လူဆိုတာမွေဟောက
shoes of Vinny Town Lamabe.
ปุถุชนตะระวะก็เอลุเวชิวกันเนี่ยสุญโลภะถั่วละล่ะเวโธตะก็เลยถั่วละล่ะเวอายุเนี่ยด้ล้วยเลยสิท้องล่ะล่ะไม่อยากรู้เนาะเออโกโก้เป็นอนิจจังสิทธิ์เลยปาวัจจิงก็ก้าวนี่หลูงาก้าวน่ะล่ะเนาะปาวัจจิงก็อโซได้มางาโก้ก็ก้าวอ๋อนี่ไหนน่ะล่ะสรว่าสิ้นซาบ่รู้เลยป่ะยาตัวอะเพิ่นพ่อจีรบ่าว ปาวัจจิงก็ก้าวนี่หลูก้าวนี่แหละตูรก้าวนี่ตูตอนี่หลูกูก้าวนี่จ๋าดาเนี่ยอะม้าบาเลยบาซุวี้สิดิเลยเลุเสียดิม้าสิดิตูไม่ตอเว้เนี่ยกูก้าวลงไหนบ่ตูตออองกูก้าวเนี่ยตูรก้าวเผ่องจูซาบ่รู้ดิรู้สระอะแค่แค่ไม่จုံยินกูกูสิทธิ์จะจักไข่เนี่ยลุเทินน่ะต้วยไล่จาเนี่ยเดียวนี้ต้วยจုံมาตูอ่ะยินสายต้วยมาอภิเษกถုတ်ไหนเนี่ยเล มวยห่าวสรแล้วกองก็ตัวตัวนี้เอ้ฉันยังไม่ดีกองตัวกองน่ะลูกอ๋อไม่มาไอ้นี่ตัวตัวดิไรนี่ดุลีเนี่ยตัวไม่ทันเนี่ยชุบสุบิรบะเพียงนี้ท้องล่ะมาเอ้อล่ะลูกเวหลูนี่แหละดีกิริตาเตียรี่สรหาสังจิเปกะลีเนี่ยตูไจ้ตาลีเนี่ยไม่ด้วยเนี่ยโลภะอชุกันเนี่ยถ่าล่ะมาโธตาก็แลถ่าล่ะมาโมหะรีมามานะรีดาริอ่ะถ่าล่ะดาอีเปกองเนาะเอ้อล่ะดิกุกุกูอเมรันฉะกินลงไปแล้ว อ๋อเมษวะพะยาดีโหลล้อมว่าดิดอนน่ะดิมัวดิงาโหลล้อมว่าไม่ผิดดอกบาล่ะงาโหลล้อมบ่ถูกดอกบาล่ะเอ๊ะดามะตั้นเส้นเมียนๆเตปกกูบาล่ะอรหะกิเลสตาพันธะเนี่ยดิเปตปีดาขึ้นนี่บาบีล่ะดีโหลอเส้นยอกอ๋อโดดฤาหมายจูซายมาอ๋อเมษวะพะยาดีโหลดีโหลกิเลสตาดิเกินโหลอรหันต์โหลขอว่าดาบาล่ะโหลสว่าดาลิเวถ่ายต้วยนี่ล่ะพุทธานุตติอะล่ะเนาะ บรีโก้ชอบเช็ดชอบเช็ดนิ้งเส้นนิ้งบีนิ้งเส้นเล่าบุญเล่าเสียมาลูกเอ็ดเล่าเนี่ยลูกศิษย์สิกับไปยาวตาบรีโก้ยาวตาบรีโก้ยาวตาบีโร่ทีนี้เราเป็นปัญญาเลยเป็นปัญญาก็มาบีเดียวทำไมโอ้ว่ามาเดียเดียวบรีโก้ก็มาบีเดียวลูกสุดเลยตอนนี้ขนาดขนาดจ้าตัวบรีโก้บีโก้ไปอายุสั้นเลยละพยายามกูน้องบอกยาวมาพ่อฟูเอ็ดละตัวตัวเราตีส่งก็ได้ด้วยจีละอ่ะแต่ช่วยจะเราเป็นลูกน้องเสียเลี้ยงโอ้ยบีโร่ก็เลย ปีกูยันเนี่ยปกว่าสิ่งเดียวป้าป้อมยันซะเนาะน้องจะเชื่อเจ้าเราเอเดลูกพี่ต้องพ่อยี่รู้นิพพานงานตัวอะไรกันนิพพานงานปัจจิรายานาลูกคนปัจจิรายานาสุระอะคุติเบติจินตุเนี่ยบูรณาบดามีอยู่บ่ตันตระมันตระปัจจิรายานาวสิรายานาไดมอนเบิกเกลูกคนเอริวสิรายานาบูรณาบดามีอ่ะบาลูดงสุขุนะอะไรฮะอะไรฮะอะไรฮะที่นี่รู้ ปรีปัตตท่องยาวเสียเมรุตะท่องยาวเสียเมรุเอริยาลาราดิโกนอกสมมติรู้ปรีไม่ใช่ไหนเนี่ยก็จะว่าเราตรงสิที่ด้วยวิจารณ์เลยเนี่ยนิพพานยาวเนี่ยปกติอะเป็นลงนี้เลิกทารเอริเป็นลงนี้มาองค์มณีบารมีหงส์มันนั่นนี่ยิ่งชัดภาษากรรมสู้อะไรก็จะเล่นเล่นนี่จะทำไปก่อนเนาะเล่นเล่น พันธุ์ปัญญาของเล่แม่เนี่ยสุดเลยฮะเนี่ยเล่เล่ยาวหนาไปชิมาไปโอ้ที่พยาจีเรตัวบีโร่เยอะนะจีจีอยู่จีเรตัวบีโร่เช็ดตัวไหนเดี๋ยวไปไม่นานจีอยู่กับไปเนี่ยกูไปเนี่ยภาษาเนี่ยไอ้ตอนเราไม่เส้นเราจีอยู่ไปไหนเหรอไหนเหรอส่วนเงี้ยว่าต้องไหนเขยันไหนเขยันไหนความยาวเราไอ้นั่นเรียกเว้นเปลี่ยนบีโร่เราเบาตรงตัวแล้วมันดี ดูดิไหนบ่งฮะเนาะมีจีด้วยเลยเว้ยเดี๋ยวก็ถ้าเกี่ยวเอามีสูบีโร่อยู่ไรจ้าล่ะเช่นอยู่กันทุกอันนั้นโอเรียนหัวใจเลยว่าเลยกันทะลุกันทะลุมาใช้จีเป็นเลยมีจีอ่ะมีจีเป็นเลยมีจีอ่ะมีจีเป็นทุกข์เอ็งรู้ยงจีมู่เลยเอ็งรู้เอาเนื้อสระกูตันมาเป็นสิเอาเนื้อมาเอามู่ก็กูยังด้วยอ่ะกูเทมาสิ อภิญญาโยตัวบีโร่ด้วยอาเมยงจีได้ดูเลยอภิญญาโยไปตัวชาเนี่ยเอเนียรู้เนียมยัสสุระไม่ใช่เวลาหรือสุระติ้นติ้นเดียวไปเดียร์เนียรู้ไปเดียร์ทุกชนิดส่วนสิกสิกยิ่งเนียรู้ก็ยังเอาไม่ไปเลยก็รู้ชนะนี่แหละธรรมญาติเอาไม่เอาไปนานหรือสุรุษีอยู่ในใจสิกเอ็มบีโร่อยู่อุณหเสนาดัตุรู้เอาไม่ไปดูเรื่องเอ็มบีโร่เอรินาตัวบีโร่ ใจมีนี่นายมีอยู่อาธรรมญาติได้ถ้าเลยเอ็งหาตัวเราเอาไม่ไปทีนี้เว้ยแล้วเอาไม่รู้ทิ้งยาเราบ่ดูดีอ่ะเนาะ
Ero solu ra erilu mahobu kona alu senza yasa biya kongu te ku jen senza kongno liriu ma chen sha wu sen kune na himbi ro chi kogu maruwa dilu ni ramyo shiri yasa biya ramyo ri mi shiu ho ero po po biro sei de ma biya wu jinyo la de sei di po la di tiyo erilu senza ba are แกไอ้หลุสร้างနေတာဘာအကျိုးရှိတော့လို့မေးမယ်မြတ်စွာဘုရားရဲ့ခုံကိုအခုလို့ထိုင်စဉ်းစားနေခြင်းအပြင်ဒါတရားအထုတ်နေတယ်လို့ပြောတာเนาะဘုရားတို့တတိပွားနေတယ်လို့ပြောအဲ့လိုထိုင်စဉ်းစားနေတဲ့အခါမှာဘာတွေဖြစ်တုံဆိုအဲ့ဒီအချိန်မှာလိုချင်တဲ့တဏှာရာကဆိုတာဖြစ်လာကိုယ့်ကိုစဉ်းစားကြည့်ပြီဘုရားကိုစဉ်းစားနေတဲ့အချိန်မှာ ဒီကာမဂုဏ်အာယုံစိတ်မလာဘူးလေဒါကမဖြစ်ဘူးမုန်းတိတဲ့ဒေါသလည်းဖြစ်မလာဘူးမတိဘူးဆိုတာလည်းမဖြစ်ဘူးဘုရားကုံကိုတိနာလေစဉ်းစားနေတော့မတိဘူးဆိုတာမဖြစ်ဘူးမောဟမဖြစ်ဘူးအဲ့တော့ရာဂလည်းမဖြစ်ဘူးဒေါသလည်းမဖြစ်ဘူးမောဟလည်းမဖြစ်ဘူးအဲ့ဒီအချိန်မှာငြိမ့်နေတယ်လို့ခေါ်တယ်သူ့ဘာသူငြိမ့်တာလားဆိုတော့မဟုတ်ငြိမ့်တတ်တာအကယ်၍သာဘုရားကုံတော်ကိုအာယုံမပြည့်ဘ
ไม่ผิดผู้ตีหนีดีด้วยจังมองหาไม่ผิดผู้รากาเลยไม่ผิดผู้ดอดาเลยไม่ผิดผู้จ้ะอ๋อกิริยาเดียวสับชุกเกลือเด็กผิดในชุกเฉยท่าไรจ้ะจีผิดคนไม่ยังอ่อนด่าท่าเลยตัวไอ้เจ้าไอ้เบี้ยวในเรื่องไม่ผิดจ้ะแต่เมื่อด่าเราไม่ผู้ด่าอากูว่าอดีตสิ่งนี้ตอนนี้ไม่ผิดเอาลูกท่าละเอร่าด่าท่าไปเสียดาวไปแล้วเลี้ยงเดียร์ไป แต่นายด่าอะไรเดี๋ยวสิแต่นายจะหัวกองนี้น่าสุดตัวอย่างนี้น่าสุดตัวสิ่งที่เราไม่อยากรู้แต่นายอาดูอะไรเดี๋ยวแรงงานของเราประมาณสี่อย่างนี้รากามาพิบูดอดามาพิบูมัวมาพิบูพยากรณ์เราประมาณสี่ห้าจะพิจารณาจะเสร็จพิจารณาพิจารณาวิโรสิ่งที่มาพยากรณ์เราจีบวิโรจีนูวันตาลาเลยปามอซาวันตาจีนูลาโรปีติเดียพิจารณาปีติ ปัมมุติตาตาปิติวันนั้นลาลุสิปิติริพิลาปิติมันนั่นตากายอบตาไม่ได้ปิติพิลาลุสิโกรียะเงี้ยงฉันลาเลยเงี้ยงฉันลาเลยสุลุสิอ๋อพระพิลาลุสุปัตตาตากายอตุขังเวทีที่ฉันเอาขันธ์ลาอย่างนี้สิฉันลาเลยกูฉันลาเลยพิลาโอ้ฉันลาเลยแบบนี้ทุกข์เนาะสิ่งต่างต่างมาที่ดี ฉันอะไรพวกเวสิ่งนี้เนี่ยนี่แหละเนี่ยแหละตมารียาละตมารียาละเนี่ยก็จะที่จริงเอาวิไลด์เนี่ยตมาฮิโตยะทาบุตันสานาติตมาฮิตาตาจะทาบุตันยานาจัตนาใช่ไหมตมารีสีละเลยก็จะพิมพ์มันเองตีละเลยรู้ไหมโอ้ด่ากูโนบ้าเนี่ยจูดิคุว่าด่าลุสโลเลยเนาะเอลูโมเวเนกูโนบ้าลุงาสีบารีเจลาเลย มายาดีเลยจุยดียาลาเลยรู้อะไรตัวเลวยังอ่ะรู้ล้อบารีเปลี่ยนทูทองนั่นเนี่ยทูทูไปบ้ามาไม่ทูทารีเนี่ยมันเสียใจเอาทารีเนี่ยมันด้วยเอาอจูอเมียสุระเอ้าชัดชิ้นยาเลยอจูอเมียเนาะที่อจูอเมียก็ลุเรียดีมาไม่ผิวไปหามาดีมาผิวรู้สึกจุยยาเสียยาลายดีมาผิวเลยแต่ส่วนนั้นกูยังเอาลูกภาษายาลายดีมาผิวละไอ้จ๊ะมาไอ้ที่จะมายาเลยลุเทน่าเข็ดท่าเนาะ พี่เอาอายุลูกรางาโดนมหาดีกูในไลน์ไหนนะกูจูลูไม่เที่ยงเอ้าจูจีมาเลยจูลองกูจีมาเลยจูยาอะไรจ้ะคนอ่ะมวยเจ้าสาวที่นายยาร่ามาจีมาอ่ะลองตีเงี้ยเลยยาเลยจารียาเลยมาใส่เลยมาใส่ถ้าจำเสด็จมาเข้าฟูเอ้อแล้วดูดีอาทิตย์ไหนท่านเนี่ยเดี๋ยวนี้จีลูพี่ไหนอ่ะเอ้าอะไรฮันส์เลยโบราณอุตติยูบ้าบิโรอาทิตย์ไหม เมื่อสวัสดีที่ตุบุตรยังเหยียดได้บ่มาไอ้ที่เมื่อสวัสดีอะไรกันก็รู้เนี่ยก็ฉันตุประบายตัวไอ้ดวงอาทิตย์ตุบุบาบยาลงสู่ภาวะหิปุระนุตติภาวนาหน้ามนุษย์ระภาวนาดีเรามาที่โลกามาเมื่อสวัสดีเมื่อสมเพียงต่อจากพยากรอายุผิวบีโรตติพิบวามุอดีญญ์พิบวามุที่การอดีตเว้นเนาะ พระองค์อายุผิวบีพระองค์มองมาตัดดิบเช่นมูสุเรภาวนาเดียห์อเมียสงโนภาวนาเดียห์เช่นเดียภาวะหิปุระโนตติ
เอริอเมียซงดอโพธะนุตติปาวนาเตียวปัวเมียบาเตโพธะนุตติปัวเมียเมซอยิงบาเพ่นปุริยยตติมานะตันเมอโลสันนะริปิดลาบาเลยเมดิโลสุราเนาะเออโลสันนะอโลโซดิมาโหตะชาริแลตัวมาด้วยเลยเนี่ยอโลสันนะปิดวาเลยสุราตะชาริตัวมาด้วยเนี่ยเออดิโลพะยาสุสุก็ฮ้อแก่เดโพธะนุตติกรรมฐานโก ฉันนี่ปั๊วเมียอัธรบิ่แล้วฉิบบ่โพธะนุตติปั๊วเมียอัธรฉินหาดิอาตาจี้อ่ะตมถาจี้บาโหลตั้วบิ่แล้วไม่เปล่าเลยเนี่ยเนาะโพธะนุตติปั๊วเมียอัธรฉินหามิมิเยตัณหามาดิอฉินนี่ก้องนี่อะมายจี้ผิดป่อสิบิ่แล้วตระสวนอารีตริสวนอารีปัญญาสวนอารีโตดแต่ละมาเลยมั้ยถ้าจังมุโลสักครู่ฉิงกาซาบิ่แล้ว มีมีรถไถแม่อิริยาบถนี้ก็เปลี่ยนพี่รถไถญาบ่ไถไถพี่รถอคุเปล่าแก่เนี่ยสวดพระยาเยกုံเนี่ยกูไถพี่รถสิ้นซ่าดาพระยากုံกูอายุปิ๊บพี่รถโพธะนุตติกรรมฐานกูสัตติ์พี่รถชุบมาปัวญาญาอ๋อกูไจ้แต่กုံหนอเลตะคู่กูกုံญาณแน่มาป้อละดีทีอ๋ออรหันต์แน่เวป้อๆตัมมาตัมมุฑะแน่เวป้อๆทีเนาะ วิสาสรณะกုံเนี่ยเวปัวปาตุกะตะนุตตรโลกาวีนุตตรปุริตธรรมตารติโลกาวีตุนุตตรปุริตธรรมตารติเบกုံเนี่ยเวปัวปาคุสิทธิ์แท้มาจิตนุญาณนี้เนี่ยไอ้กုံโกอายุปิ๊บพี่တော့สิทธิ์แท้มาสิ้นเส้นไม่เปลี่ยนผิดอ๋อพุทธะเนี่ยตริกรรมฐานโกอาถุ่มเป็นปกุริยะเสร็จแล้วพี่တော့เตียอาถุ่มจักปุ๊บเนาะ